전국 곳곳에 내리는 미는 앞으로 5에서 10mm 정도 더 내립니다. 수도권은 오늘 밤, 그 밖의 전국은 새벽까지 비가 내리는데요. 제주는 내일 아침까지 이어집니다. 비가 그친 뒤 찬 바람이 기온을 끌어내리는데요. 내일 서울의 아침 기온은 6도까지 뚝 떨어집니다. 이후 월요일에는 영하권을 보이겠습니다. 내일 하늘은 흐리다가 차차 맑아지는데요. 동해안에는 5에서 40mm의 비가 내리겠고, 강원 산간에는 눈으로 내리는 곳이 있겠습니다. 전국엔 강풍이 불겠습니다. 내일 아침 중부는 춘천 7도, 대전 8도로 한자릿수의 기온을 보이는 곳이 많겠는데요. 한낮에는 서울 10도, 강릉과 울산 14도로 오늘보다 10도 가까이 낮아지는 곳이 많겠습니다. 다음 주 월요일에는 동해안에 비가 내립니다. 날씨였습니다. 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 날씨였습니다.